พี่น้อง สมัยซุมื้อนี้เขาเจ้าบ่บูลลี่กันเด้ การบูลลี่นี่เป็นอะไรที่ไม่น่ารักพี่น้องเอ๋ย แต่ไปในป่านนั้นก็ยังมีบูลลี่กันอยู่ อีแม่เดือนเพ็ญถืกบูลลี่ดูๆ ตั้งแต่กี้ก็บูลลี่ว่าลาวเฒ่าจังซั่นเฒ่าจังซี่ บัดนี้มาบูลลี่ว่าลาวอ้วน แม่เดือนเพ็ญไม่ชวนลูกสาวมาด้วยเลย ตั๊ก ชลดาน่ะครับ มายืนร้องคู่กันน้ำหนัก 300 กว่าโล ว่าซั่น สิว่าลาวอ้วน อีแม่เดือนเพ็ญคือบ่เอาลูกสาวตั๊กกะแตน ชลดามาพร้อม มายืนเฮียงกัน ซุมเจ้าสองคนน่ะ 300 กิโล พะนะว่านะ ช่างไปหาบูลลี่เขาเจ้าเนาะ อีแม่เดือนเพ็ญก็เลยแคปหน้าจอ บ่ปิดหน้าปิดตาเลย ลาวว่าจังซี่ล่ะ ข้อยคือสูนคักแท้ ปากใส่ยาสีฟันอีหยัง มื้อนั้นเอาเขียนติกหรือเอาทรีนขี้พิมพ์ พะนะว่านั่นน่ะ คือใจบอดแท้ ตัวจริงเขาสวยกะด้อ ร้องเพลงแข่งกันกับข้อยกับลูกสาวบ่ ดังคือตุ๊ข้อยบ่เจ้านั่นน่ะ ปอบทั้งใส่มึง เฒ่าพาก เฒ่าปอบเอ้ย ยามลาวสูนนี่ตาซีตาสั่น แต่ด่าไปบ่พอสองสามคำกะสิหัวเราะหัวเถิหัวเถิน เทิงด่าเทิงหัวนะ อีแม่เดือนเพ็ญน่ะ ลางเทื่อลาวก็เป็นตาลาวสูนอีหลี ว่าอ้วนแล้วก็ว่าเฒ่าว่าหยังกะดอกกะเดี้ย ไปหาบูลลี่บูลอย ซุมบูลลี่นี่คืออัน เขาบอกว่าไม่พัฒนาแล้วนะ เขาเลิกบูลลี่กันแล้ว พวกบูลลี่นั่นน่ะ ซุมผู้เฒ่าทั้งหลายอย่าไปบูลลี่ คันไปบูลลี่เขาสิว่าเฮาเฒ่า เด็กรุ่นใหม่เขาบ่บูลลี่กันแล้วเด้อ บัดนี้อีกเพจหนึ่งของแม่เดือนเพ็ญลาวก็มาเขียนอีก บ่มีผู้ใดอยากอ้วนหรอกจ้า ทุกอย่างมีเหตุผล ขอโทษด้วยจ้า ว่าซั่นว่านั่นน่ะ บ่มีผู้ใดอยากอ้วนดอก เข้าใจแน่ ปอบทั้งใส่มึง ว่าซั่นว่า เฒ่าพาก เฒ่าผีปอบ ว่าซั่น นี่นะ อันนี้ลาวเขียน คันลาวด่านี่ คันลาวด่า ถ่ายคลิปด่านี่ ลาวสิตาเหลือกๆ ตอนแรก วันสุดท้ายก็สิหัวเราะหัวเต๋อ เพราะว่าลาว ลึกๆ ลาวสิอารมณ์ดีอยู่นะ อีแม่เดือนเพ็ญเนี่ยนะ คันแม่นด่าลาวหลาย ลาวก็สูนอีหลีน่ะเนาะ บัดนี้ลาวก็ว่าคนเข้าข้างลาวหลายเด้ ทีมงานทีมคนอ้วนนี่หลายเด้ มันซอยลาวด่าพี่น้องเอ๋ย อ้วนหนักหัวพ่อมึงติ สำหรับคนหนึ่งซอยละ อย่าไปแคร์มันค่ะ คนเม่นบ่น่ารัก พะนะว่า บอกมันไปเลยเอื้อย บ่มักกะเลื่อนผ่านโลด ว่าซั่นว่า โอ้ย กองเชียร์ลาวหลายพี่น้องเอ๋ย พุ้นน่ะ คนฮักคนอ้วนก็หลายอยู่เด้อ สุดท้ายแล้วก็ขอฝากว่าอย่าไปหาบูลลี่กัน มันไม่ใช่สิ่งที่น่ารัก เลิกบูลลี่กันได้แล้ว พี่น้องเอ๋ย ให้กำลังอกกำลังใจซึ่งกันและกัน คันอยากสิบอกก็บอกดีๆ บอกด้วยความน่ารักซั่นตั๊ว ให้มีวาทศิลป์ในการพูดนั่นนะ คันบ่มีวาทศิลป์ในการพูด อย่าไปพูด มันสิไปทำลายน้ำใจผู้อื่น ตามนั้น เข้าใจบ่ ถืกอีแม่เดือนเพ็ญซื่อๆ เด้ ลาวฮ้าย ลาวฮ้ายแกมตลกเด้ คันลาวผู้ฮ้ายอีหลีนั่น เจ้าผู้เด้สิได้ไป ว่า ไปอันกินน้ำโอเลี้ยง ไปกินข้าวผัดอยู่เรือนจำผู้เด้ อย่าไปหาบูลลี่กัน เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ